সুপ্রিয় দর্শকবৃন্দ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এহন অনরা জানন দে হাজী জাকের হুসাইন, বদরহালি 1 নম্বর ব্লক, উত্তর নতুনঘোনা, ও ইলেকশন গইজ্জিল, অনরা জানন। ও চেয়ারম্যান বিপুল ভোটে, ওর দাবি অইয়্যে বিপুল ভোট ফাইয়্যে, প্রশাসনে কারচুফি গরি আরেকজনরে ঘোষণা গইজ্জে, ও মনত দুঃখ ফাইয়্যে। এহন জাতীয় নির্বাচনর আগামী 12ই ফেব্রুয়ারি। তইলে আঁরা ওর মুখত্তু ফুইন্নাম দে আগামী নির্বাচন সুষ্ঠু অইবো কিনা, ও হারে সমর্থন গরে নাকি এহনো নিরপেক্ষ আছে। অনরার সামনে এহন হাজী জাকের বক্তব্য রাখিবো। ধন্যবাদ। হ্যাঁ, বদ্দা। হ্যাঁ। সারা পৃথিবীর জনসাধারণ, মা ও বোনেরা, আসসালামু আলাইকুম রহমতুল্লাহি বরকাতুহু। আঁই অনরার লাই দোয়া গরি, অনরা আঁর লাই দোয়া গরিবেন। আর বিশেষ বক্তব্য দিয়ে ফার্স্টে, অনরা ফাঁচ ওয়াক্ত নমাজ ফরিবেন, নমাজ দিয়ে বেহেস্তর চাবি, নমাজ ছাড়া জান্নাতত যাই ন ফারিবেন। ঠিক। তারপরে সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ইবা কি শক্তিশালী দোয়া। ইবা মুখর মাঝে রাখিবেন, হারাম, হালাল, সুদ, ঘুষ, গাঁজা, মদ, ইন ন হাইবেন। জি। ফাঁচ ওয়াক্ত নমাজ যদি কিলার রাইখতে ফারন, ইন বেগিন মানি লইলে, মানিলে, তোঁয়ারা জান্নাতর মাঝে আল্লাহ নবী সুয়ারিশ দিলে তোঁয়ারা জান্নাতত যাইতে ফারিবা। ইনশাআল্লাহ। ইন দে চির সত্য হতা। ইন they চির অনরা ইয়ান বাজায় রাখিবান। আর জি। ইন জেরে গই। দুনিয়াত তুঁই এহন আছো, এহন নাই। খুদা তোর বড় হারিগর, ডাক দিলে চলি যাইতে হবে বিরকলের ভিতর, বিরকলে দিলে সব আর দিয়ে বন্ধু ধন্যবাদ। হড়ে গেল গই দালান কোঠা, হড়ে গেল গই মা বাপ। যদি পাইতাম ঠিকানা, ঠিক গরিতাম বিছানা, হনদিন হইবো রে মন, ন পাই ঠিকানা, দুনিয়াই মুসাফিরখানা। কবর অইবো দে কি আসল ঠিকানা। এতল্লা হইতে চাইদ্দে দুনিয়া মানে আছে, এহন নাই। তোঁয়ারে আল্লাহ এহন মতো তলব গরিত ফারে। ফারে। ইয়ান মাঝে রাইয়েরে দুনিয়ার মাঝে চলা ফরিবো, হারাম হালাল চিনা ফরিবো। মাইনষর ফরর হক ধ্বংস গরিতে ইচ্ছা ন। ফরর হক ধ্বংস ন গরিবা, ন ঠেলিবা। ইয়ান অস্থায়ী দুনিয়া, ইয়ান চিরস্থায়ী দুনিয়া নয়। হ্যাঁ। ইয়ান আল্লাহ হইদ্দে ভাই, আঁই নিরপেক্ষ মানুষ, আঁই হনো দল ন গরি। হ্যাঁ। এল্লা আঁই স্বতন্ত্র দুবুড়তে আই। তো অনে ওদিনে দল ন গইল্লে, বিএনপির মারহাক্কান লইয়েরে যে বক্তব্য দিলান, মানুষে বেগ্গুন তারে কমেন্ট গরের, হাজী জাকের হোসেন কিয়া এক পক্ষ হতা হইলো? হতা আরে ফুনন। হ্যাঁ। আঁই 13 আনো দুই তিন আনা আব্বারি আছে। জি। 100-র মতো উমরা গইজ্জি। কেল্লাই, আঁই হনিকার মনর মাঝে হষ্ট দইয়া ন। হ্যাঁ। হনিকা যদি আশা গরি যদি আঁর কাছে আইয়ে, বা এন দি আঁরে এন কাজ এডিশন গরা ফরে। জি। চলিয়ে নাই, গরিবেলা খুব চেষ্টা গরি। হ্যাঁ। তাহলে রাইতর 12টা বা 11টা বা আঁর 10, 12 না গিয়ে আঁর এলাকার ফুয়াইন। হ্যাঁ। এহন আঁর কাছে আইস্যে, তারা এক্কান আশা গরি আইস্যে। জি। আশা গরি যখন আইস্যে, তারা আঁই কিছু হতা হামাকা অবশ্য ন হইয়ে তারা আর কি সন্তুষ্ট গরা ফরিবো। তই বদ্দা, আগামী নির্বাচন সুষ্ঠু অইবো কিনা অনর ধারণা কি? আঁর হতা অইয়্যে দে আগামী নির্বাচন সুষ্ঠু অইবো, অইবো দে। এহনো আঁই চিন্তা ভাবনা গরি দে তারা দল বেগ্গুন মিলিয়েরে যদি মনে গরো এক্কান ভোট গইত্তো, ভোটটুন মনে গরো কি গ্রহণযোগ্য অইতো। জি। এহন ইয়ান দে মনে গরো তারা দে ন গরের, ন গরিয়েরে মনে গরো তারা হউগ্গা দল লইয়েরে তারা দে ভোট মনে গরো গরিবল্লা পরিকল্পনা লইয়ে। হ্যাঁ। ইয়ান সুষ্ঠু অইবো দে ন অইবো ইয়ান। ইয়ান ইয়ে দে প্রশাসনর হতা। না, মানুষ তো এহন দুই ভাগে বিভক্ত অই গিয়ে, উগ্গা অইয়্যে দে বিএনপি জোট, আর উগ্গা অইয়্যে দে ইসলামী জোট। এহন দুই ভাগে দুই ভাগ অইয়্যে তো, হ্যাঁ। আওয়ামী লীগ দুই ভাগ, মুসলিম লীগ দুই ভাগ হতা। হ্যাঁ। বিএনপি দিকে জামাত। হ্যাঁ। ইতারা যদি মনে গরো কারচুরি যদি গইত্তো চায়, হ্যাঁ। কারচুরি গইল্লে তো ইন আর ভোট নয়, ইন তো মনে গরো এক্কান কারচুরি যে মনে হয় গরো না। কিন্তু গণতন্ত্র, ইন গণতন্ত্র মানে কি? সুষ্ঠু ভোট গরো। হ্যাঁ। জনগণে যারে চায়, তে অইবো। তে অইবো। আর যদি গার জোরে যদি মনে গরো ভোট জোর গরি যদি ঢিলা দি, তইলে তো ভোট নয়। হ্যাঁ। তো অনে তো হজ গইজ্জন দে মানুষ, তো অনে তো নিশ্চয়ই ইসলামের পক্ষে থাকিবেন, ইনশাআল্লাহ। গণতন্ত্র রাষ্ট্র ইয়ান, ইয়ান সৌদি আরব না, ইন তো রাজতন্ত্র, ইয়ান গণতন্ত্র। ইয়ান মানে প্রত্যেক দল মন কি, তা ফরিবো। থাইয়ে দিবো, ভোট গরিবো, বিয়াসানা টেক্কা। হ্যাঁ। ইবা অইয়ে দে কি নিরপেক্ষ ভোট। হ্যাঁ। 10 দল থাকিলে 10 জন বিয়াসানা গরি ভোট গরা ফরিবো, ভোট গইল্লে ইবা গ্রহণযোগ্য অইবো। আঁই বুঝি দে ইয়ান। আর কিছু বাহির রাইক্কুম, আর কিছু ভুতর রাইক্কুম, ইবা আঁই মনে মনে ন গরি। ইবা কি ন, গ্রহণযোগ্য ভোট ন। যারা বউন এক কথা হইয়ে দিবো, ভোট গরিয়ে রে, বড় বড় ভোট গরিবো, ইবা ঠিক আছে।